హాయ్ అండి. నమస్తే. నేను మీ వైష్ణవి. వెల్కమ్ బ్యాక్ టు వైష్ణవి వంటిల్లు. మనకి ఈ సీజన్‌లో అప్పుడప్పుడు జలుబు, దగ్గు ఇటువంటివి వస్తూనే ఉంటాయి కదండీ! అది కూడా ఇలా వర్షం పడేటప్పుడు పిల్లలకి చాలా తొందరగా జలుబు, దగ్గు అనేవి ఎక్కువగా వస్తూ ఉంటాయి. వాటి నుండి రిలీఫ్ కోసం మనం మందుల కన్నా మన ఇంట్లో ఉండే ప్రకృతి దినుసులు చాలా అద్భుతంగా పనిచేస్తాయండి. ఇప్పుడు వాటితో కషాయం ఎలా చేయాలో మీకు చూపించబోతున్నాను. దానికోసం ముందుగా ఒక గిన్నె తీసుకొని అందులో 1 గ్లాస్ వరకు అయితే వాటర్‌ని తీసుకోవాలి. ఆ వాటర్‌లో ఒక 3 ఇలాచీలని ఈ విధంగా క్రష్‌గా పౌడర్ చేసుకొని వేసుకోవాలి. మనకి ఇలాచీలో ఆల్కనాయిడ్స్, ఫ్లేవోనాయిడ్స్ అధికంగా ఉండటంలో ఇవి మనకి ఊపిరితిత్తుల్లో ఉన్న కఫాన్ని పోగొడతదండి. నెక్స్ట్ ఇందులో కొద్దిగా మిరియాలు తీసుకొని ఈ విధంగా క్రష్ చేసుకొని ఏసుకోవాలి. మిరియాలు కూడా మంచి యాంటీబయాటిక్‌గా పనిచేస్తాయండి. అలాగే కొద్దిగా పసుపును కూడా వేసుకోవాలి. పసుపు యాంటీబయాటిక్ అని అందరికీ తెలిసిందే. అలాగే మనకి ఇంట్లోనే ఉండే తులసిని కూడా కొద్దిగా ఒక రెమ్మని తుంచి వేసుకోవాలి. తులసి ఆరోగ్యానికి చాలా మంచిదండి. తులసి ఈ విధంగానే కాదు మనకి గాలి పీల్చుకున్నా కూడా చాలా మంచిది. ఇప్పుడు మనం ఒకసారి బాగా మిక్స్ చేసుకొని 1 గ్లాస్ వాటర్‌ని తీసుకున్నాం కదండీ! అవి కాస్త ఒక హాఫ్ గ్లాస్ వాటర్ అయ్యే వరకు మనం మరిగించుకోవాలి. ఇలా వాటర్‌ని మరిగించుకుంటే మనకి కషాయం బాగా పనిచేస్తది. ఈ విధంగా వాటర్ మరిగిన తర్వాత మనం స్టవ్ ఆఫ్ చేసుకోవాలి. ఇలా స్టవ్ ఆఫ్ చేసుకొని స్ట్రెయినర్‌తో గ్లాస్‌లో వడకట్టుకొని పక్కన పెట్టుకోవాలి. నెక్స్ట్ ఇందులో ఒక హాఫ్ టేబుల్ స్పూన్ వరకు తేనె వేసుకొని బాగా మిక్స్ చేసుకొని పిల్లలకి ఇస్తే జలుబు, దగ్గు ఎటువంటివి జ్వరమైనా కూడా మనకి త్వరగా తగ్గిపోతాయండి. ఎందుకంటే మనకి ఇందులో యాంటీ వైరల్, యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ ఇలాంటివి చాలా గుణాలు ఉన్నాయండి. ఇన్ని ప్రాపర్టీస్ ఉండటంలో మనకి చాలా తొందరగా రిలీఫ్‌నైతే ఇస్తది. మీరు కూడా ఒకసారి ట్రై చేయండి. మనకి ఉదయం, సాయంత్రం టీ తాగినట్టు దీనిని కొంచెం గోరువెచ్చగా తీసుకుంటే మనకి చాలా తొందరగా ఫ్రీ రిలీఫ్ అయితే వస్తదండి. మీరు కూడా ఈ వర్షాకాలంలో ఈ విధంగా మీ పిల్లలకి చేసి ఇవ్వండి. చాలా తొందరగా రిలీఫ్‌నైతే ఇస్తది.